ఒక అద్భుతం జరిగింది. మెదక్ జిల్లా జహీరాబాద్లోని షిరిడీ సాయిబాబా దేవాలయానికి అచ్చం షిరిడీ సాయిబాబాలా ఉన్న ఒక ఆయన వచ్చారు. సీసీటీవీ ఫుటేజ్లో ఇది స్పష్టంగా కనబడింది. అతని ఆహార్యం, నడక అన్నీ బాబానే పోలి ఉన్నాయి. గుడిలోకి వచ్చి పూజారిని హారతి ఇమ్మని అడిగారట. ఆ తర్వాత నాకు నెయ్యి పెట్టవు అని పూజారిని అడిగారట. పూజారికి మొదట్లో ఏమీ అర్థం కాలేదట. ఆ తర్వాత వచ్చింది బాబానే అని గ్రహించేలోగా బాబా నిష్క్రమించారు. ఈ ఉదంతం తెలిసి భక్తులు తండోపతండాలుగా దేవాలయానికి తరలి వస్తున్నారు.